เมาเนาะ แต่ก็บ่เอาเปิ้นแต๊อี้นะ หมายความว่าใด จูหมาน้อยขึ้นดอยเอี้ยเนาะ ถ้าเป๋นคนเมืองต้องบอกว่าจูหมาน้อยขึ้นดอยเอี้ยนะ คุณผู้ฟังเจ้า จูเปิ้นเมาบ่เอาเปิ้นแต๊เนาะ ซื้อสินถิ่นล้านนา อ่ะ วันนี้เป็นวันแรกของปีงบประมาณ 2569 สำหรับข้าราชการเนาะ ตี้ต้องทำงานกั๋นเจ้า เปิ้นนับเดือนตุลาคมนะเจ้า ตั้งแต่ตุลาคม 68 ถึงกันยายน 69 อันนี้คือปี๋งบประมาณ 2569 เจ้า วันแรกของก๋านเยียะก๋านในปี๋งบประมาณ 2569 ขอหื้อคุณผู้ฟังปฏิบัติภารกิจด้วยความราบรื่น สำเร็จสำเร็จกู้สิ่งกู้อย่างนะเจ้า จะหันได้ว่าหลายหน่วยงานก็มีก๋านกราบไหว้เนาะ พระภูมิเจ้าตี้ สิ่งศักดิ์สิทธิ์นะเจ้า ตี้ปกปักฮักษายังสถานตี้ทำงานหน่วยงานของแต่ละพื้นตี้ของแต่ละท่านนะเจ้า วันนี้อยู่ตี้ไหน ไกลหมอ ผ่านแอปตางรัฐเน่อ ใผตี้ยังบ่มีแอปตางรัฐนี่มีพ่องก่อ แต่บางคนนี่ดาวน์โหลดไว้เรียบร้อยแล้วเนาะ แต่บางคนบ่มีเตื้อนะ ยังบ่ได้ดาวน์โหลด เพราะฉะนั้นอยู่ตี้ไหน ไกลหมอเจ้า ผ่านแอปตางรัฐ DMS Telemedicine เจ้า สำนักงานพัฒนารัฐบาลดิจิทัล DGA แนะนำประชาชนเจ้า ใจ๊บริการ DMS Telemedicine ระบบปรึกษาการแพทย์ตางไกล บนแอปพลิเคชันตางรัฐเจ้า ตี้จะจ้วยอำนวยความสะดวกในการเข้าถึงบริการตางการแพทย์ได้อย่างไวและก็ทั่วถึงนักขึ้น จ้วยลดเวลาและค่าใจ๊จ่าย รวมถึงลดความแออัดในโฮงพยาบาลตวยเจ้า บริการดังกล่าวเชื่อมต่อผู้ป่วยกับสถานพยาบาล ในการตรวจฮักษาคัดกรองโรค ใจ๊ยา และก็ติดตามอาการโดยบุคลากรการแพทย์ตี้เชี่ยวชาญ ผ่านวิดีโอคอล และข้อมูลการแพทย์แบบเรียลไทม์เจ้า ปี้น้องประชาชนสามารถเข้าไปใจ๊งานได้ทุกตี้ตลอด 24 ชั่วโมง โดยมีขั้นตอนดังต่อไปนี้เน่อ ขั้นตอนแรกเจ้า เข้าสู่แอปพลิเคชันตางรัฐ หลังจากตี้เข้าสู่แอปพลิเคชันตางรัฐแล้ว เลือกเมนูบริการตี้แถบตังลุ่มเนาะ แล้วก็ไปเลือกหมวดหมู่สุขภาพ แล้วก็เลือกใจ๊บริการ DMS Telemedicine กะเอียละง่ายก่อในการใจ๊บริการ DMS Telemedicine ผ่านแอปพลิเคชันตางรัฐนะเจ้า สามารถเข้าไปใจ๊บริการได้เนาะ สวัสดีเจ้า คุณสง่า ลุ่มน้ำวัง คุณสกุลรักษ์ เขื่อนปัญญาเจ้า เขื่อนปัญญานะเจ้า ตี้เข้ามาติดตามในช่วงของสื่อศิลป์ถิ่นล้านนาเจ้า แล้วก็มีใผแหมตี้เข้ามาติดตามตางเพจของ สวท.ลำปาง กรมประชาสัมพันธ์นะเจ้า ขอบคุณทุกท่าน คุณมนชนก อนันตาวราโตย คุณมะลิแก้วนะเจ้า ขอบคุณจ้าดนักเน่อ ตี้เข้ามาติดตาม กดไลค์กดแชร์ เกษตรจังหวัดลำปางนะเจ้า ขอบคุณจ้าดนักหนา กดไลค์ กดเลิฟ ติดตามได้ กดแชร์ตวย จะขอบพระคุณเป๋นอย่างสูงนะเจ้า สื่อศิลป์ถิ่นล้านนา คนเมืองแม่นก่อ คนเมืองฮักษาศีลห้าศีลแปดตวยนะ คนตี้อู้มันก่อแม่นนะเจ้า โดยเฉพาะศีลห้าศีลแปด ศีลแปดนี่จะเป๋นฮ้องอะหยัง ปฏิบัติในช่วงตี้เฮาปฏิบัติธรรม อันนั้นทำได้ แต่ว่าถ้าอยู่ในตางโลกเนี่ย ศีลห้าข้อนี่ฮักษาไว้หื้อดี เพราะอะหยัง เพราะจะสามารถตี้จะหลุดได้ตลอดเวลาทุกขณะจิตนะ เพราะฉะนั้นต้องฮักษาศีลห้าศีลแปดเนาะ แล้วเดี๋ยวสิ่งดีๆ ตวยมาเจ้า ขอหื้อเฮงๆ ปังๆ เน่อ วันนี้นะ บ่าเดี่ยวนี้บ่าย 2 โมง 31 นาที เศรษฐีคนใหม่จะเกิดขึ้นก่อน 4 โมงแลงวันนี้แน่นอน 4 โมงแลงฮู้เรื่อง ฮู้เรื่อง เจ้า คุณผู้ฟังเจ้า ฮัลโหล เออ ไอ้เหิน เออ อยู่สันป่าตอง สันป่าตอง ไอ้น่ะ คนยากจนน้ำใจ แบ่งปันกันไปเพื่อนมนุษย์ด้วยกัน จะลงนรกหรือขึ้นสวรรค์ อยู่ที่กรรมทั้งนั้น มาถือศีลกันเถิด ผมจะเล่าให้ฟัง ปาณาเขาว่าห้ามฆ่าสัตว์ แต่ถ้าข้าไปวัดนี่ก็ไม่เป็นไร อทินนาเขาว่าห้ามลักทรัพย์ แต่ถ้าตำรวจมาจับนี่ก็ไม่เป็นไร กาเมเขาว่าห้ามเล่นชู้ แต่ถ้าผัวเขามาอยู่นี่ก็ไม่เป็นไร มุสาเขาว่าห้ามพูดเท็จ แต่ถ้าพูดสำเร็จนี่ก็ไม่เป็นไร สุราเขาว่าห้ามกินเหล้า แต่ถ้ามีเงินซื้อเขานี่ก็ไม่เป็นไร ศีลห้าพึงมีเอาไว้ อย่าทำผิดไปเหมือนที่ผมเล่ามาเน้อ มือถือสาก ปากถือศีล เป็นอาจิณ หลอกตัวเอง ทำไม่ดี ชีวิตเจ๊ง จงยำเกรงต่อบาปนะโยม คิดดีทำดีเข้าไว้ ธรรมะเตือนใจ ศีลห้าดีงาม บาปบุญอยู่ที่การกระทำ มันเป็นผลกรรม หากทำสิ่งใด เกิดเป็นคนยากจนน้ำใจ แบ่งปันกันไปเพื่อนมนุษย์ด้วยกัน จะลงนรกหรือขึ้นสวรรค์ อยู่ที่กรรมทั้งนั้น มาถือศีลกันเถิด ผมจะเล่าให้ฟัง ปาณาเขาว่าห้ามฆ่าสัตว์ แต่ถ้าข้าไปวัดนี่ก็ไม่เป็นไร อทินนาเขาว่าห้ามลักทรัพย์ แต่ถ้าตำรวจมาจับนี่ก็ไม่เป็นไร กาเมเขาว่าห้ามเล่นชู้ แต่ถ้าผัวเขามาอยู่นี่ก็ไม่เป็นไร มุสาเขาว่าห้ามพูดเท็จ แต่ถ้าพูดสำเร็จนี่ก็ไม่เป็นไร สุราเขาว่าห้ามกินเหล้า แต่ถ้ามีเงินซื้อเขานี่ก็ไม่เป็นไร ศีลห้าพึงมีเอาไว้ อย่าทำผิดไปเหมือนที่ผมเล่ามาเน้อ มือถือสาก ปากถือศีล เป็นอาจิณ หลอกตัวเอง ทำไม่ดี ชีวิตเจ๊ง จงยำเกรงต่อบาปนะโยม คิดดีทำดีเข้าไว้ ธรรมะเตือนใจ ศีลห้าดีงาม บาปบุญอยู่ที่การกระทำ มันเป็นผลกรรม หากทำสิ่งใด โอ๊ะ ไปไหนนะ ผจะฮับได้เนาะ คุณผู้ฟังเจ้า หลายคนติดต๋ามเนาะ โอ้ย ตังอุตรดิตถ์น้ำท่วมเนาะ โอ้โห หันแล้วนี่ โอ้ ส่งก๋ำลังใจ๋เน่อ สำหรับผู้ประสบอุทกภัยในหลายๆ พื้นตี้ บ่ว่าพิษณุโลกกา อุตรดิตถ์กาเนาะ ในหลายจังหวัดตี้ได้ฮับผลกระทบนะเจ้า จากบัวลอย พายุนะเจ้า ก็ขอหื้อสถานการณ์ปิ๊กคืนสู่ภาวะปกติโดยเร็ว พยากรณ์อากาศจากกรมอุตุนิยมวิทยาเจ้า เที่ยงวันนี้จนถึงเที่ยงวันพูก ภาคเหนือของเฮายังคงมีฝนฟ้าคะนองร้อยละ 70 ของพื้นตี้เน่อ คุณผู้ฟังเจ้า ร้อยละ 70 นี่ถือว่านักนะ ก็มีตี้ไหนพ่อง ก็มีแม่ฮ่องสอน เจียงใหม่นะเจ้า เจียงฮาย ลำปูน ลำปาง บ้านเฮา พะเยา น่าน แป้ อุตรดิตถ์ สุโขทัย ตาก กำแพงเพชร และพิษณุโลกเจ้า อุณหภูมิต่ำสุดอยู่ในช่วง 22 ถึง 25 องศาเซลเซียส สูงสุดอยู่ในช่วง 29 ถึง 32 องศาเซลเซียสเจ้า มีลมแปรปรวน ความไวอยู่ตี้ 10 ถึง 20 กิโลเมตรต่อชั่วโมงเจ้า อันนี้เที่ยงวันนี้จนถึงเที่ยงวันพูกเนาะ มีฝนฟ้าคะนองร้อยละ 70 ของพื้นตี้เน่อ นึ่งในหั้นมีลำปาง บ้านเฮาจะตกนักตกหน่อย เฉลี่ยแล้วฝนตกในแต่ละภาคก็คือ 60-70 นี่ละ แต่บ้านเฮานี่จะนักหน่อย ตี้อื่นนี่ 60 เจ้า ภาคอื่นนะ ก็ขอหื้อติดต๋ามข่าวสารพยากรณ์อากาศอย่างใกล้ชิดกั๋นแล้วกั๋นเนาะ เพื่อเฮาจะได้ฮู้ข่าวสารเรื่องของสาธารณภัยต่างๆ นะเจ้า อู้เถิงเหตุก๋ารณ์เนาะ น้ำท่วมในหลายๆ จังหวัดนะเจ้า ซึ่งตี้ได้ติดต๋ามข่าวและก็ได้ยินกั๋นใก้เฮานี่ก็คืออุตรดิตถ์เนาะ บ่ว่าอำเภอต้าป๋ากา น้ำปาดกา ลับแลกา ก็ได้มีน้ำป่าเอ่อล้นเข้าท่วมบ้านเฮือนของปี้น้องประชาชนนะเจ้า ตางศูนย์บรรเทาสาธารณภัยมณฑลทหารบกตี้ 35 โดยกรมทหารม้าตี้ 2 กองพันทหารม้าตี้ 7 กองพันทหารปืนใหญ่ตี้ 20 ได้จัดก๋ำลังพลกองร้อยเข้าจ้วยเหลือปี้น้องประชาชนตี้ได้ฮับผลกระทบจากอุทกภัยดังกล่าวเรียบร้อยนะเจ้า อันนี้นี่ บางคนนะ โอ้ เป๋นจิตอาสาจ๋นเถิงวินาทีสุดท้ายก่อนเกษียณก็มีนะ ข้าราชการบางคนนะเจ้า อันนี้ขอชื่นชมเน่อ ขอชื่นชมนะเจ้า นักการพันโรง อายมานิตเนี่ยนะ โรงเรียนสบปราบวิทยา อำเภอสบปราบ จังหวัดลำปาง ทำงานนี่บ่หยุดเลยนะ ถึงแม้ว่าจะเป๋นนักการพันโรงก็ต๋ามนะเจ้า ถึงแม้ว่าจะเกษียณ แต่ว่าอี้นะ ก็เลยยกย่องเนาะ เป๋นภาพตี้ต้องชื่นชมเจ้า ฮู้สึกว่าใจ๋ฟูขึ้นมาเลยนะ ปบหันคนทำงาน คนเยียะก๋านดีเยี่ยมในฐานะผู้ตี้ดูแล บ่ได้มีต๋ำแหน่ง บ่ได้เป๋น ผอ. บ่ได้มีอะหยังตี้ต๋ำแหน่งสูง นักการพันโรง แต่ว่าทำงานโดยบ่จุกบ่ยั้ง มีจิต เปิ้นฮ้องว่าทำงานจ๋นวินาทีสุดท้าย แล้วก็มีจิตอาสาตวยอี้นะเจ้า อันนี้ก็ขอชื่นชมเนาะ เปิ้นบอกว่าทำงานจ๋นวินาทีสุดท้าย แล้วก็มีก๋านโพสต์เพื่อชื่นชมตวยนะเจ้า ต๋อนนี้นะเจ้า ตาง อบจ.ลำปาง ฮ่วมขับเคลื่อนรถแมพพลังงานยั่งยืนเจ้า ซึ่งตางด้านนายกตวงรัฐ โล่ห์สุนทร นายกองค์การบริหารส่วนจังหวัดลำปางเจ้า ได้มอบหมายหื้อตาง ดร.อรุณฉัตร คุรุวานิช ตี้ปรึกษานายกองค์การบริหารส่วนจังหวัดลำปาง เข้าฮ่วมประชุมเจิงปฏิบัติก๋านก๋านจัดทำแผนยุทธศาสตร์ก๋านเปลี่ยนผ่านสู่พลังงานตี้ยั่งยืนสำหรับจังหวัดลำปางเจ้า ซึ่งก็มีตางด้านนายกฤษณะพินิจ รองผู้ว่าราชการจังหวัดลำปาง เป๋นประธานเปิดก๋านประชุม พร้อมด้วยผู้แทนหน่วยงานภาครัฐ ภาคเอกชน นักวิชาการ และก็เครือข่ายความฮ่วมมือทั้งในและก็ต่างประเทศ ตี้โรงแรมเวียงละครเจ้า ในช่วงเจ๊า 9 โมงเกิ่งตี้ผ่านมาเจ้า ซึ่งตาง อบจ.ลำปาง พร้อมเป๋นพลังสำคัญในก๋านขับเคลื่อนในก๋านเปลี่ยนผ่านเตื้อนี้ เพื่อสร้างเศรษฐกิจใหม่ตี้ยั่งยืนและก็เป๋นธรรม กระจายผลประโยชน์สู่ประชาชนเจ้า สื่อศิลป์ถิ่นล้านนา สวท.ลำปาง FM 97 เมกะเฮิรตซ์เจ้า จะบอกว่าวันนี้ต้องสวัสดี นอกเหนือจากวันแรกของปี๋งบประมาณแล้ว 1 ตุลาคม เป๋นวันผู้สูงอายุสากลตวยนะเจ้า ก็ขอส่งก๋ำลังใจ๋หื้อกับผู้สูงอายุทุกท่านนะเจ้า มีก๋ำลังก๋าย มีก๋ำลังใจ๋ สุขในทุกด้านทุกมิตินะเจ้า ทั้งสี่มิติเนาะ มีความสุข บางคนก็ อุ๊ย ได้เกษียณอายุราชการ วันนี้วันแรกของก๋านหยุดพักเนาะ ก๋านทำหน้าตี้ตลอด 60 ปี๋ตี้ผ่านมาเนาะ ก้าวสู่ถนนสายตี้ 61 นะเจ้า สวท.ลำปางเฮาก็มีปี้ๆ ตี้เกษียณหนึ่งท่านนะเจ้า ปี้ศรีมอยนะ ปี้ศรีมอย ปี้บรรเย็น นันตาแสงนะเจ้า ตะวานี่ก็เกษียณอย่างภาคภูมิเนาะ สง่างามละ เข้าสู่ถนนสายตี้ 61 บ่ฮู้จะง่อมหาน้องๆ ก่อ แต่น้องๆ นี่ก็เติงหานะ บางคนก็ โอ้ย อย่างดีเจอ้ายหานเนี่ย เปิ้นจะอู้ตลอดละ กึ๊ดเติงหาอะหยังก่อ ขนมหวานปี้ศรีมอยเนี่ยนะ ทุกคนก็กึ๊ดเติงหมดนะ อี้นะ พอวันนี้นะ โอ้ย แลผ่อไปตางขวา โต๊ะว่างอี้นะ กู้เตื้อนี่ก็จะหันเปิ้นอยู่ตางข้างอี้เนาะ พอนี่ไปปุ๊บ พอวันตี้ 1 ตุลาคมเปิ้นเกษียณไปแล้วเอี้ยเนาะ ว่างเลยนะ โต๊ะหั้นนี่นะ แต่จะใดก็หื้อปิ๊กมาแอ่วหาน้องๆ พ่องเด้อ กึ๊ดเติงหาอี้นะเจ้า กึ๊ดเติงหาหยัง กึ๊ดเติงเสียงใค่หัวของป้าศรีมอยเนี่ยกา อี้เนาะ ปี้ศรีมอยของเฮานี่ใค่หัวลำเน่อ ใผตี้ได้ปะหรือได้อู้จ๋ากับเปิ้นอี้นะ บ่ตันได้อู้อี้เนาะ หรือว่ามีอะหยังตี้เปิ้นอู้ไปแล้วก็อาจจะปะแลดแบบว่าอู้ผิดไปเนี่ย เปิ้นก็จะฮู้ตั๋ว เปิ้นจะใค่หัวก่อน นี่เป๋นเอกลักษณ์ของเปิ้นนะ เป๋นความมีเสน่ห์ ความน่าฮักของปี้ศรีมอยเนาะ อ่ะ อันนี้ก็ได้ใจ๊ชีวิตหลังเกษียณละ สื่อศิลป์ถิ่นล้านนา ขอบคุณเจ้านักนะเจ้า แฟนรายการตี้อู้เอิ้นมาตางหมายเลขโทรศัพท์ 054224556 เน่อ เอ็นดูปี้หนานเนาะ เอ็นดูเปิ้นอะหยังเนาะ หลายคนว่า เอ๊ะ เพลง เพลงเจ้า เอ็นดูปี้หนานอี้เนาะ เอ็นดูน้อยบ่ได้กา หยังต้องเอ็นดูหนานอย่างเดียวอี้ดอ น้อยหนานทหารเก่าไปหน่อยอัน อ่ะ มาติดต๋ามข่าวสารนโยบายตี้ถือว่าหลายคนติดต๋ามนะ ตะกี้ต้องขอบคุณนะเจ้า น้องนฤทธิ์ ประตู๋ม้า ตวยสอบถามมา ต้องขอฟังข้อมูลจาก สวท ลำปาง โตอัน ฟังจากสถานีไหนก็บ่ฮู้ หรือว่าติดต๋ามโซเชียลฟังข้อมูลมาก็บ่เต้ากับฟังจาก สวท ลำปาง เป๋นว่าจาอี้นะ อ่ะ เรื่องอะหยัง เรื่องของเงินตี้เพิ่มในบัตรสวัสดิการแห่งรัฐตี้นฤทธิ์ถามมานะเจ้า ผู้พิการตางสายต๋าเนาะ ประตู๋ม้า ลำปางเจ้า คณะรัฐมนตรีอนุมัติเพิ่มเงินบัตรสวัสดิการแห่งรัฐ 850 บาทต่อเดือน 2 เดือน รวม 1,700 บาทต่อคนนะเจ้า คณะรัฐมนตรีภายใต้การนำของนายอนุทิน ชาญวีรกูล นายกรัฐมนตรี และรัฐมนตรีว่าการกระทรวงมหาดไทย มีมติเห็นชอบเพิ่มวงเงินหื้อผู้ถือบัตรสวัสดิการแห่งรัฐปี๋ 2568 จำนวน 13.4 ล้านคน ซึ่งเป๋นกลุ่มเปราะบางตี้ได้ฮับผลกระทบจากภาวะเศรษฐกิจเจ้า ผู้มีสิทธิ์จะได้ฮับเงินเพิ่ม 850 บาทต่อคนต่อเดือน จากเดิม 300 บาทต่อเดือน เป๋นเวลา 2 เดือน ก็คือจะได้ฮับเงินเพิ่มเนี่ย เดือนพฤศจิกายนถึงธันวาคม 2568 รวมวงเงินเพิ่ม 1,700 บาทนะเจ้า ต่อคนเนาะ ก็คือยอดใจ๊จ่ายคงเหลือเนี่ย เฮาใจ๊บ่หมดเนี่ย บ่สามารถตี้จะโอนข้ามไปในเดือนต่อไปได้ โครงการใจ๊งบกลางรายการเงินสำรองจ่ายเพื่อกรณีฉุกเฉินหรือจ๋ำเป๋น 22,780 ล้านบาท ดำเนินการผ่านกองทุนประชารัฐสวัสดิการเพื่อเศรษฐกิจฐานรากและสังคม หื้อใจ๊ซื้อสินค้าอุปโภคบริโภค สินค้าเพื่อการศึกษา และวัตถุดิบการเกษตรจากร้านธงฟ้าราคาประหยัด และร้านก๊าตี้เข้าฮ่วมโครงการเจ้า มาตรการนี้มีเป้าหมายเพื่อบรรเทาภาระค่าครองชีพ เพิ่มก๋ำลังซื้อ กระตุ้นการหมุนเวียนเงินในระบบเศรษฐกิจในช่วงปลายปี 2568 และคาดว่าจะจ้วยหื้อ GDP ขยายตั๋วเพิ่มขึ้นราว 0.07 ถึง 0.08 เปอร์เซ็นต์ต่อปี๋เจ้า อันนี้คือ ครม.อนุมัติเพิ่มเงินบัตรสวัสดิการแห่งรัฐ 850 บาทต่อเดือน 2 เดือนด้วยกัน ก็คือเดือนพฤศจิกายนกับเดือนธันวาคม 2568 รวม 1,700 บาทต่อคน เพื่อจ้วยนะเจ้า จ้วยบรรเทาผลกระทบจากภาวะเศรษฐกิจนะเจ้า โดยเฉพาะกลุ่มเปราะบางเนาะ ตี้ได้ฮับผลกระทบ 13.4 ล้านคนเจ้า อันนี้เป๋นเพิ่มวงเงินในบัตรสวัสดิการแห่งรัฐนะ หลายคนบอกว่าเปิ้นจะแจกเงินสดกา บ่ใจ้ เพิ่มวงเงินใจ๊จ่ายในหั้น แล้วพอเพิ่มวงเงินปุ๊บ ถ้าเฮาใจ๊จ่ายบ่หมดนี่บ่สามารถตี้จะ สมมุติว่าเฮาเหลืออี้เนาะ เงินเหลือในเดือนหั้นบ่สามารถโอนข้ามเดือนได้นะ คือสรุปแล้วก็คือต้องใจ๊หื้อหมดนะเจ้า อ่ะ อันนี้เข้าใจ๋เนาะ หรือว่านฤทธิ์มีข้อคำถามอื่นเนาะ เดี๋ยวประเด็นนี้นี่คนตี้จะอู้ได้ดีตี้สุดนี่ ก็ต้องเป๋นตางด้านคลังเนาะ ถ้าจะใด ถ้าคุณผู้ฟังมีข้อคำถามอะหยัง ยินดีนะเจ้า ยินดีจะเป๋นสื่อกลางในการหาข้อมูล หรือว่าสอบถามข้อมูลหื้อตรงคำถาม อ่ะ อันนี้นี่เข้าใจ๋เนาะ ว่าเพิ่ม 2 เดือนนะเจ้า เพิ่มวงเงินในบัตรสวัสดิการแห่งรัฐ 2 เดือน ก็คือเดือนพฤศจิกายนกับธันวาคม 2568 รวม 1,700 บาทต่อคนเจ้านะ แล้วก็ใจ๊จ่ายในแต่ละเดือนหื้อหมดนะ ถ้าเหลือนี่บ่ใจ้ว่าเอาทบไปเดือนหน้า อี้บ่ใจ้เน่อ ใจ๊หื้อหมดนะเจ้า บ่สามารถตี้จะเอาไปทบหรือว่าใจ๊ต่อในเดือนต่อไปได้ ดูเวลาแล้ว อู้ย เวลาก็โวยแต๊ บ่าย 2 โมง 55 นาที จะ 56 นาที เวลาหมด หมดเวลาแหมแล้ว คุณผู้ฟังเจ้า เอาเต๊อะนะ 4 โมงแลงวันนี้เศรษฐีคนใหม่เกิดขึ้นอย่างแน่นอน จะเป๋นใผนั้น โปรดติดต๋ามกั๋นต่อไป เดี๋ยวสื่อโซเชียลก็ตึงติ๊งต๊อง ติ๊งต๊อง ติ๊งต๊อง อี้นะ เดี๋ยวฮู้เลยว่า เอ๊ะ รางวัลตี้ 1 ตี้ 2 ตี้ 3 ตี้ 4 ตี้ 5 อี้เนาะ ใผจะถูกรางวัลอะหยัง ก็ขอหื้อโจคดีกู้คนเน่อ ดังใจ๋นึกเน่อ คุณผู้ฟังเจ้า ใผนึกหวังอะหยังไว้จาใด ก็ขอหื้อสมดังใจ๋นึกกู้คนเจ้า วันนี้โจคดี มีความสุขกู้คน สวัสดีเจ้า สถานีวิทยุกระจายเสียง